লোকসভায় বাজেট অধিবেশন চলছে। বুধবার কেন্দ্রীয় বাজেট নিয়ে ওঠা প্রশ্নগুলির জবাব দিতে গিয়েই পশ্চিমবঙ্গে আইন শৃঙ্খলা পরিস্থিতির দিকে আঙুল তোলেন নির্মলা সীতারামন। তিনি বলেন, বাংলা এক সময় ছিল দেশের সাংস্কৃতিক রাজধানী, এখন বাংলায় বম্ব কালচার চলছে। कालीगंज में जून 2025 में बॉम्ब ब्लास्ट में एक बच्ची मारा गया, टीएमसी लीडर उसको अरेस्ट भी हुआ। मेदिनीपुर में टीएमसी लीडर का अरेस्ट हुआ बॉम्ब के वजह से। बंगाल में बॉम्ब चलता है, कानून नहीं चलता। তৃণমূলের সর্বভারতীয় সাধারণ সম্পাদক তথা সাংসদ অভিষেক বন্দ্যোপাধ্যায়ের বক্তব্যের জবাব দিতে গিয়ে তিনি বাংলার আইন শৃঙ্খলা পরিস্থিতি, নারী নির্যাতনের অভিযোগ এবং দুর্গাপুরের একটি বেসরকারি মেডিকেল কলেজে ধর্ষণের প্রসঙ্গ তুলে রাজ্য সরকারকে আক্রমণ শানান। কেন্দ্রীয় অর্থমন্ত্রীর দাবি 2026-27 অর্থবর্ষের বাজেটে কোনো রাজ্যের সঙ্গেই বঞ্চনা করা হয়নি। दंकुनी टू सूरत ईस्ट वेस्ट फ्रेट कॉरिडोर का अनाउंसमेंट, उसमें बंगाल के लोग बोलते हैं ये तो हमारी ममता बनर्जी रेलवे मंत्री जब थी उस समय अनाउंसमेंट हुआ है। गलत है, बिल्कुल गलत है। आई हैव अनाउंस्ड न्यू डेडिकेटेड फ्रेट कॉरिडोर दंकुनी से सूरत। माननीय ममता बनर्जी जी ने लुधियाना से कोलकाता को दंकुनी के द्वारा कुछ अनाउंस करके चले गए, वो कुछ नहीं हुआ उसमें। मैंने अनाउंस किया दंकुनी से सूरत, वो बिल्कुल नया है, इसलिए हर विषय में श्रेय लेने का कष्ट ना करें। গত মঙ্গলবার বাজেট আলোচনা চলাকালীন কেন্দ্রকে তীব্র ভাষায় আক্রমণ করেছিলেন তৃণমূল সাংসদ অভিষেক বন্দ্যোপাধ্যায়। তার অভিযোগ ছিল জন্ম থেকে মৃত্যু, মানুষের গোটা জীবনটাই ট্যাক্সের ফাঁদে আটকে। বর্তমানে ধূপের উপর 5% জিএসটি আরোপিত হয়। সেই প্রসঙ্গ টেনে তিনি বলেন, মৃত্যুর পর শোকসভায় ধূপ জ্বালাতেও পরিবারকে ট্যাক্স দিতে হয়। A baby is born, his milk and diapers are taxed. He grows, his education is taxed. He studies, his books, pencil and mobile data are taxed. He starts earning, his income is taxed. He saves for future, his savings are taxed. He spends to survive, his survival is taxed. He goes to work, his fuel is taxed. He falls sick, his illness is taxed. He grows old, pension and healthcare are also taxed. And Honorable Speaker, even after his death, the family still pays tax. बच्चा पैदा होता है, दूध और डायपर पर टैक्स, पढ़ाई शुरू होती है, शिक्षा पर टैक्स, किताबें, नोटबुक, पेन, पेंसिल, मोबाइल डेटा सब पर टैक्स। और मौत के बाद भी सर शोक सभा में अगरबत्ती जलाने के लिए भी परिवार को टैक्स देना पड़ता है। যদিও বুধবারের জবাবে নির্মলা সরাসরি জিএসটি হার নিয়ে কিছু বলেননি, তবে অভিষেকের মন্তব্যকে দুঃখজনক আখ্যা দিয়ে তিনি কটাক্ষ করেন। মৃত্যুর পরেও জিএসটি, খুবই দুঃখের কথা, কিন্তু বাংলায় তো মৃত্যুর পর কাজ মানিয়ে নেওয়াটাই স্বাভাবিক। এরপরেই তিনি পশ্চিমবঙ্গের আইন শৃঙ্খলা পরিস্থিতি নিয়ে তোপ দাগেন। নির্মলার কথায়, বাংলায় আইন শৃঙ্খলা বলে কিছু নেই, গোটা রাজ্যে বম্ব কালচার চলছে। আইনের শাসন প্রতিষ্ঠায় রাজ্য সরকার ব্যর্থ বলে অভিযোগ করেন তিনি। अभिषेक बनर्जी का स्पीच मैंने ध्यान से सुना, मगर मुझे दुख लग रहा है कि इस सदन में आकर के सदन के हर मेंबर को मालूम है ऐसे जानकारी को तोड़ मरोड़ करके अनट्रूथ, एकदम गलत बयान, जीएसटी। अब सुन लो भैया, सुन लो, कहां से निकाल रहे हैं जी ये सब। मैं बोल रही हूं 2017 जब जीएसटी इंट्रोडक्शन हुआ तब से ही दूध के ऊपर टैक्स नहीं है जीएसटी। ये कहां से ले आ रहे हैं जी? इस हाउस को आई डोंट नो इफ इट इज द राइट वर्ड, बेवकूफ बनाने के लिए उनका भाषण है। मिल्क के ऊपर कोई टैक्स नहीं है जीएसटी। शार्पनर, इतना मुझे लग रहा है कि हाउ कैन यू गो ऑन सेइंग लाइक दिस। 2 बार एक विषय जिक्र किया, मुझे बहुत दुख लगा, हम सबको दुख लगेगा। आदमी मरने के बाद भी जीएसटी है, अगरबत्ती चलाना हो तो भी जीएसटी है। ये बयान उनसे मैंने सुना और मुझे बहुत दुख लग रहा। जीएसटी फ्यूनरल सर्विसेज के ऊपर कभी नहीं था, 0।
कालीगंज में जून 2025 में बॉम्ब ब्लास्ट में एक बच्ची मारा गया, टीएमसी लीडर उसको अरेस्ट भी हुआ। मेदिनीपुर में टीएमसी लीडर का अरेस्ट हुआ बॉम्ब के वजह से। बंगाल में बॉम्ब चलता है, कानून नहीं चलता। নারী নির্যাতনের প্রসঙ্গে দুর্গাপুরের বেসরকারি মেডিকেল কলেজে ধর্ষণের ঘটনায় আনেন কেন্দ্রীয় অর্থমন্ত্রী। সেই সময় মুখ্যমন্ত্রী মমতা বন্দ্যোপাধ্যায় বলেছিলেন, বিভিন্ন রাজ্যের ছেলেমেয়েরা এখানে পড়তে আসে, তাদের অনুরোধ করেন রাতে বাইরে না বের হতে। এই মন্তব্য ঘিরে তীব্র বিতর্ক তৈরি হয়। পরে মুখ্যমন্ত্রী স্পষ্ট করে বলে, যে যেখানে খুশি যেতে পারে, সেটা তার অধিকার, তবে হোস্টেলের একটি সিস্টেম আছে। সেই প্রসঙ্গ উল্লেখ করে নির্মলা সীতারামনের মন্তব্য, রাতে বাইরে বেরোলে ধর্ষণের আশঙ্কা রয়েছে। একজন মহিলা মুখ্যমন্ত্রীর মুখে এমন কথা শুধু হাস্যকর নয়, অপমানজনকও। अक्टूबर 2025 में एमबीबीएस स्टूडेंट ओडिशा से जो बंगाल में पढ़ रही थी दुर्गापुर में, उनका गैंग रेप हुआ। फिर लीगल प्रोसेस के द्वारा वो झगड़ा करके फरवरी 2026 तक आई। फिर अक्टूबर 2025 में ऑनरेबल चीफ मिनिस्टर पब्लिकली बोल रहे हैं 2025 में माननीय चीफ मिनिस्टर एक महिला होते हुए, अब सुनिए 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 मैडम, महिला होते हुए भी माननीय चीफ मिनिस्टर बोल रहे हैं अगर महिला गर्ल हो, स्पेशली गर्ल चाइल्ड, रात्रि के समय बाहर नहीं आना। इफ अ फ्रेंड रेप्स यू, कौन क्या कर सकता है? एक बयान हमारा मेंबर ऑफ पार्लियामेंट ने बता रहे कोलकाता के रेप के ऊपर। महिला के सुरक्षा के विषय में अभिषेक बैनर्जी जी बता रहे हम हमारे स्टेट से कानून बनाया, उसको गवर्नर को भेजे, गवर्नर राष्ट्रपति को भेजे, हमें क्लियरेंस नहीं मिल रहा। स्टेट का हालात ये है और कानून क्लियर नहीं हो रहा, कानून से सब कुछ हो जाएगा। এরপরই বাংলার সামগ্রিক আইন শৃঙ্খলার প্রশ্ন তুলে আক্রমণের ধার আরও বাড়িয়ে তুলে আনেন এনসিআরবি তথ্য। এনসিআরবি তথ্য অনুযায়ী ক্রাইম রেটে 36টা রাজ্যের মধ্যে 35 নম্বরে আছে বাংলা। এরা বিজেপির কথা বলে। कालीगंज में जून 2025 में बॉम्ब ब्लास्ट में एक बच्ची मारा गया, टीएमसी लीडर उसको अरेस्ट भी हुआ। मेदिनीपुर में टीएमसी लीडर का अरेस्ट हुआ बॉम्ब के वजह से। बंगाल में बॉम्ब चलता है, कानून नहीं चलता। और लास्ट में मैं बता रहा हूं, एनसीआरबी का डेटा, नेशनल क्राइम रिसर्च ब्यूरो का डेटा, कन्विक्शन रेट क्राइम का, इसमें 35 रैंक में है, 36 स्टेट्स का लिस्ट में 35th रैंक में है बंगाल। और हमारे ऊपर शिकायत। যদিও নির্মলার বক্তব্যের জবাব দিয়ে বুধবার রাতেই এক্স হ্যান্ডেলে পোস্ট করেন অভিষেক বন্দ্যোপাধ্যায়। সমাজ মাধ্যমে তিনি লেখেন, তিনি লোকসভায় যা বলেছেন সেই তথ্যগুলির উৎস ভালো করে খতিয়ে দেখে মন্ত্রী উত্তর দেবেন ভেবেছিলেন, কিন্তু এতটা পরিশ্রম উনি করবেন সেই দাবি করা উচিত হয়নি। নিজের বক্তব্যে তিনি দেশের আর্থসামাজিক বৈষম্যের প্রসঙ্গ তোলেন। তার কথায়, আমাদের দুটো ভারতবর্ষ রয়েছে, একটিতে মানুষকে সামান্য পেঁয়াজ কিনতে সংগ্রাম করতে হয়, বেঁচে থাকাটাই সেখানে সংগ্রামে। অন্যটিতে দেশের সর্বোচ্চ অর্থনৈতিক পদে অধিষ্ঠিত মানুষটি হঠাৎ ঘোষণা করেন যে তিনি পেঁয়াজ খান না এবং তাই তার দাম নিয়ে চিন্তিতও নন। বৃহস্পতিবার ফের এক্স হ্যান্ডেলে পোস্ট করেন অভিষেক। এবার তিনি বলেন, অর্থমন্ত্রী যদি বাংলার মানুষের আবাস যোজনা, মনরেগা, গ্রাম স্বরোজগার যোজনা, জল জীবন মিশনের টাকার দাবি এতটা মনোযোগ দিয়ে শুনতেন তাহলে ভালো লাগতো। তিনি বলেন, অর্থমন্ত্রী ঠিক বলেছেন, তরল দুধে কোনো জিএসটি নেই, কিন্তু যে মেয়েরা তরল দুধ কিনতে পারেন না, পাউডার দুধ মিশিয়ে বাচ্চাকে খাওয়ান, সেই পাউডার দুধে 5% জিএসটি। অর্থমন্ত্রী ঠিক বলেছেন, পাঠ্য বইয়ে জিএসটি নেই, কিন্তু গ্রাফ পেপার, নোটবুকে 12% জিএসটি। স্বাস্থ্যক্ষেত্রেও তিনি ঠিক বলেছেন, ডাক্তার দেখাতে জিএসটি লাগে না, কিন্তু অক্সিজেন সিলিন্ডার, অ্যানাস্থেশিয়ায় 12% জিএসটি, ইনসুলিনে 5%। এটাও ঠিক যে শেষকৃত্যে জিএসটি লাগে না, কিন্তু শেষকৃত্যে আমরা যে ধূপকাঠি জ্বালাই তাতে 5% জিএসটি দিতে হয়।
নতুন ভারতের দুঃখ প্রকাশের জন্য জিএসটি দিতে হয়। তবে শুধু অভিষেকই নন, সরব হয়েছেন শাসক দলের অন্যান্য নেতৃত্ব। তৃণমূলের তরফেও সমাজ মাধ্যমে দুই ধরনের ভারতের উল্লেখ করে নির্মলাকে খোঁচা দেওয়া হয়েছে। সেখানেও অভিষেকের সুরে জিএসটির সব হিসেব তুলে ধরা হয়। সব মিলিয়ে জিএসটি বিতর্ক ঘিরে নির্মলা সীতারামন ও অভিষেক বন্দ্যোপাধ্যায়ের মধ্যে তীব্র বাকযুদ্ধ। ব্যুরো রিপোর্ট, সময়, কলকাতা।